অয়, অয়। বাজার মসজিদো যাইও, টাউনর মসজিদো, বিভিন্ন বাইরা বড় বড় মহফিলো যাইও, বাদে এগু আইবো দেওয়া, লাস্ট আইয়া চউখ আটাইয়া দেখবো, কুন জুড়া ফাইত, বুঝাইছুন? অউ যাইতে সময় হকল বারে আগে যাইতে সময় হে লইয়া যায়গি। অউ ইগু অইলো জুতা চুর, ইগু অইলো কিতা? জুতা চুর। জুতা চুরি অইতো না, আমার জীবনে দুই জুড়া জুতা চুরি অইছে, একবার নিলামবাজার বড় মসজিদ থাকি, একবার করিমগঞ্জ বনমালী মসজিদ থাকি, দুইও মসজিদ কইলিয়া। দুই জুড়া অইছে, আর অইছে না। তো আমার এক ভদ্রলোকে শিখাইছে, জুতা চুরি অইবো রবো, ইলা থও কেনে জুতা? আমি বললাম, "কিলা? তুমি কেনে ফাইত করি থইলা, হে আইয়া লাইনে ফাইলে লইয়া গেলে। জুতা অনো এখান থইয়ার, হউ অনো এখান থইও।" অউ হাছাউ এখন আমি বুদ্ধি করি, বুঝাইছি? এখন জুতা আমি বড় বাজার মসজিদো কুনানো নমাজ পড়তে হয় নিয়া বক্সো থইলাম, আনাইলে অনো এখান খুললাম, আর 1 মিটার বা 1.5 মিটার সরাইয়া আর এখান খুললাম, বুঝাইছি? অউ হনো এখান, হনো এখান, অউ দোকান দোকানো থইয়া যাইও গিয়া, চুর বারইয়া দুইওখান মিলাইতেও পারতো নায়। কারণ হে তো চুরি, তেরও সময় আছে নি মিলাইতো, তার জুতা না ধরা খাই দিবো। হে যেখানে তাও হয়, অউ ঢুকাইলো আর গেলো গিয়া, বুঝাইছি? শকুনে দারো খাইতো পারছে না, সরিয়া গিয়া কুকুররে বকের মনো কয়, kiss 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 করের, বুঝাইছি? শকুনে বুঝির কর, কুকুররে কর, "আ, ছি পচা", বুঝাইছি? কিতা কইছে? "ছি পচা", কুত্তায় কর নানি, "ঘাউক, ঘাউক", এগিয়ে বুঝিন কর, "ঔক, ঔক, পচা ঔক", বুঝাইছি? আয় রে আয়, বুদ্ধি দেরাই। শকুনে খাইতে পারছে না, সরিয়া গিয়া কর, "ছি পচা", কুত্তায় বুঝিন কর, "ঔক, ঔক, খাইতাম", বুঝাইছি? আয় রে বুদ্ধি মানষর, হ্যাঁ? আবার পরে গরু ওটা উতাত নিয়া ফালাই দিতা। ফালানির পরে গরু, ছাগল, বেশিরভাগ মরতা, গরুও মরতা। তে ওটা আইয়া শকুনে খাইতা, শকুনে খুব বেশি খাইতা। অউ শকুনে আইয়া খাইতো, কুকুরেও খাইতো, কাউয়ায় খাইতো। আমরা ছোটবেলা দেখতাম, শকুনে আইয়া এক চুপ খাইতরা, কুকুরেও খাইতরা, কাউয়ায় খাইতরা, সারায় মোটামুটি একটা বাট পায়, পাইনি না, না করতে? সারায় একটা বাট পায়। এর লাগি বিশেষ করিয়া অউ যেন শকুন যেটা আছে, শকুনে খাইতে সময় কার আর আখতা কুকুরে আইয়া শকুনরে খাদাইয়া দিলাইছে। কুকুরে শকুন খাদাইবো না নি কছাইন, হে খাইতো তো, হে বাক্কা শক্তি আছে না নি, তার বাক্কা শক্তি আছে। আচ্ছা যাও। তখন এক বেটায় কর, মানুষর দিমাগ দেখো, আসলে মানষে হাওয়ানর ভাষা বুঝইন না। শকুনে দারো খাইতো পারছে না, সরিয়া গিয়া কুকুররে বকের মনো কয়, kiss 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 করের, বুঝাইছুন? শকুনে বুঝির কর, কুকুররে কর, "আ, ছি পচা", বুঝাইছুন? কিতা কইছে? "ছি পচা", কুত্তায় কর নানি, "ঘাউক, ঘাউক", এগিয়ে বুঝিন কর, "ঔক, ঔক, পচা ঔক", বুঝাইছুন? আয় রে আয়, বুদ্ধি দেরাই। শকুনে খাইতে পারছে না, সরিয়া গিয়া কর, "ছি পচা", কুত্তায় বুঝিন কর, "ঔক, ঔক, খাইতাম", বুঝাইছুন? আয় রে বুদ্ধি মানষর, হ্যাঁ? এর লাগিয়া আসলে ইতা নায়, এ বরিয়া গিয়া বেজান গালিয়া, কুত্তায়ও গালিয়া, আমরা বুঝিয়ার না, ই বেটায় বানাইছে ইকা। যার কারণে বিশেষ করিয়া অউ আগে আগে বেশিরভাগ বেমার আইতো, কলেরা বেমার আইতো। 2020 ইংরেজিত আইসলো করোনা, এগুর নাম আছলো মারাত্মক করোনা, বহুত মানুষ মরিয়া ছাড়ি গেছইন, ছাড়ছইন না না? আর আগে আগে কলেরা বেমার আমার ধারণা বেশি গরুর উপরে আইতো, বেশি গরুও মরতা, মানুষও মরতা। এখন মনো কয় কলেরা আইবো আইছে মুরুগর উপরে, খালি মুরুগ মরি যাইন, দেশো মুরুগ নাই। আইজ দেখো সোনা সাত কতদিন থাকি দারুল কিরাত চলের, এগু মুরুগর ছাও আইছে না, মানে সাফ অই গেছইন গিয়া, ওলা রাজ। ও মুরুগ নাই, লোকেল মুরুগ নাই। ও মুরুগর উপরে কলেরা এখন মনো কয়, কুনবা আল্লার দোয়া কবুল অইছে, আর আল্লায় কইছইন তে মানুষর ইবায় না, মানুষর ইবায় কলেরা না, করোনা না, দিলাইতা মুরুগর। এখন মুরুগ খালি মরইন, গরুও মরইন না, ছাগলও মরইন না, মানুষও বেশ মরইন না, খালি মুরুগ মরিয়া ছাড়িছে। ও, এর লাগি সারায় দোয়া করো, বুলি, "আল্লাহ, ও মুরুগ থাকি কলেরা সরাও, আমরার কাছ থাকি সরাইয়া সারা ও বোতল খারার উপরে কলেরা দিলাও।" বুঝতে পারছি? ও বোতল খারা ওটা খালি মরিয়া ছাড়উক্কা, ইগুন মরলে আমরার কুনু দুখ নাই। বুঝাইছুন? সারায় দোয়া করিও, বুলে, ও বোতল খারা যেটা গাঞ্জা খারা, ও ওটার উপরে আল্লায় কলেরা দউক্কা, ওটা রাস্তাত ঘুরি ঘুরি মরউক্কা খালি। যার কারণে বিশেষ করি আল্লার বন্দেগান, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন জুমা সম্পর্কে, দেখছইন নি, জুম্মা আখতা কুনুদিন মানষে ইচ্ছাকৃত অবস্থায় যুদি ছাড়ইন, তান উপরে জরিমানা আছে। আর বেকলটে গাড়িত বেতালে ঘুমো বা বেমারে গেছে গিয়া, কুনু বাধা নাই। যুদি কুনু মানুষ অধিকাংশ বেমার, জুমাত যাইতা পারছইন না, ঘরো বসিয়া বসিয়া তাইন জুহর পড়িলাউক্কা, গাড়িত উঠছইন, ইখান ট্রেন বা ইখান প্রাইভেট গাড়ি না, বাস, জেনারেল বাস, রোটেশনর বাস, গাড়িত উঠিয়ারলে ইখান যেছাখানো থামতো নায়, জুমার নমাজ পড়িতে দিতো নায়, জুমা আপনার গেছে গিয়া, জুহর পড়িলাইন। আর প্রাইভেট গাড়ি অইলে আপনে জুমা পড়িতা, ভালা অইলে আপনে জুমা পড়িতা। কেউ যুদি জুমা আখতা ছাড়ি দেইন স্ব ইচ্ছায়, ইচ্ছাকৃত অবস্থায়, عن سمرة بن جندب قال, সমরাতা ইবনে জুনদুব যে সাহাবী, তাইন নিজে কইতরা, বর্ণনা কররা, قال قال رسول الله صلى الله عليه وسلم, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, من ترك الجمعة من غير عذر فليصدق بدينار। কেউ যুদি ইচ্ছাকৃত অবস্থায় জুমার নমাজরে তরক করলো, সে 1 দিনার আল্লার রাস্তার মধ্যে সদকা করতো। বুঝাইছি? 1 দিনার সদকা করতো। দিনার অনুযায়ী যত টেকা অইবো, মনো করিলাউক্কা, দুবাইত, সৌদি অতাত 1 দিনার হিসাবে নানি, 1 দিনারে আমরার ইন্ডিয়াত 122 টেকা অয় বা 22.5 টেকা অয়, অউ পরিমাণ সদকা করতো। فليصدق بدينار، فلم يجد فنصف دينار। কেউ যুদি 1 দিনার যুদি সদকা করতো পারে না, তাহলে সে অর্ধেক সদকা করিলাউক। কতটুক? অর্ধেক সদকা করিলাউক। যার জন্য রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের আরেকটা হাদিস অইলো গিয়া, ওরে আল্লার বন্দেগান, আমরার দেশো একটা টাইম ফিক্সড করিয়া থইলিছইন, 12:45টার সময় খুতবা, গরমর দিনও যেলা, ঠান্ডার দিনও অলা, অলা নায়? কিন্তু নবীজি ঠান্ডার দিন থুড়া আগুয়ান নমাজ পড়িতা, আর গরমর দিন থুড়া দেরিতে পড়িতা। আমরা টাইমও ডুলাডুল নাই, ইগু আর কিয়ামত পর্যন্ত ফিক্সড। বুঝাইছে? বাট্টি দিন কমিটিয়ে বুঝতা, ইমাম সাবে মাতিতা, আর ইমাম সাবর লাগি বুঝাপড়া করিয়া বাট্টি দিনও খুতবা আনতা হিসাবে 12টা, 12:15টায়। 12টায় আজান, 12:30টা খুতবা। কিবা তো অন্যান্য জাগাত দেখছি, আপনার 12টায় আজান, 12:15টা খুতবা। ও, কারণ 11টায় ওয়াক্ত থামাই যায় জুহরর বাট্টি দিনও। তো আমরার ফিক্সড ইগু 12:45 ইগু ফিক্সড। ইগু গরমও যেলা, ঠান্ডাও অলা, বাট্টি দিনও যেলা, লাম্বা দিনও অলা। নবীজিয়ে দেখউক্কা পড়িছইন, গরমর দিনও বাট্টি করছইন টাইম, আগুয়ান পড়িছইন, আর ঠান্ডার দিন আর গরমর দিন লাম্বা পড়িছইন। عن أنس قال: كان النبي صلى الله عليه وسلم إذا اشتد البرد, খুব বেশি যখন ঠান্ডা পড়তো, بكر بالصلاة, আর নমাজরে কিতা করতা, ঠান্ডার দিনো আগুয়াইলাইতা নমাজ। وإذا اشتد الحر, যখন গরমর দিন আই যাইতো, أبرد بالصلاة يعني الجمعة, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে গরমর দিনর নমাজ একটু আলাইয়া, বেইল আলাইয়া পড়িতা জুমার নমাজ, আর শীতর দিনও নমাজ একটু আগুয়াইয়া পড়িতা। এরলাগি আমরার মহল্লার ইমাম সাব, মুরব্বি অকলে বাট্টি দিন যখন অই যায়, 4:30টায় মাগরিব অই যায়, 12:45টার সময় দেখা যায়, 1টা, 1:15টার সময় দেখা যায় আসরর অক্ত লাগি যার গিয়া। বলা হয় তো। নমাজ আগুয়াইতা, নমাজ কিতা করতা? আগুয়াইতা। যাই হোক, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, عن سمرة بن جندب قال: قال رسول الله صلى الله عليه وسلم: احضروا الذكر وادنوا من الإيمان، فإن الرجل لا يزال يتباعد حتى يؤخر في الجنة وإن دخلها. মাতিও না, ও মেয়েরা, তোরা বেশ মাতিও না। সমরাতা ইবনে জুনদুব রাদিয়াল্লাহু তাআলা আনহু কইতরা, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইতরা, তুমিতাইন কি করো? খুতবার সময় তুমিতাইন হাজির অও, ইমামর তুমিতাইন দার লাগো, ইমামর তুমিতাইন কি করো? তুমিতাইন দার লাগো। তুমিতাইন যত বেশি নমাজর দার লইবায়, ইমামর দার লাগিয়া খুতবা শুনবায়, মনো করবায় তুমিতাইন জন্নতর দার লইছো। আর যত ইমাম থাকি সরিয়া দূরে থাকবায়, জন্নত থাকি সরবায়, তুমি জাহান্নামর দারে থাকবায়। নবীজি উদাহরণ দিছইন। তুমিতাইন জুম্মার দিন মসজিদো যাও, ইমামর দার লও, খুতবা শুনো, মানে যত পারো খালি আগ বাড়ো, আগর সফেদি যাও, খালি আগেদি যাও, মানে মসজিদো ঢুকো। আমরার নু এক গুরু আছইন, খালি খরে থাকতা, বাদে আইতা, খরে যাইতা, আর সুন্দর জুতা পাইলে লইয়া যাইতা। ইলা আছইন না নি এক গুরু? অয়, অয়। বাজার মসজিদো যাইও, টাউনর মসজিদো, বিভিন্ন বাইরা বড় বড় মহফিলো যাইও, বাদে এগু আইবো দেওয়া, লাস্ট আইয়া চউখ আটাইয়া দেখবো কুন জুড়া পাইত, বুঝাইছইন? অউ যাইতে সময় হকল বারে আগে যাইতে সময় হে লইয়া যায়গি। অউ ইগু অইলো জুতা চুর, ইগু অইলো কিতা? জুতা চুর। জুতা চুরি অইতো না, আমার জীবনে দুই জুড়া জুতা চুরি অইছে, একবার নিলাম বাজার বড় মসজিদ থাকি, একবার করিমগঞ্জ বনমালী মসজিদ থাকি, দুইও মসজিদ কই দিয়া। দুই জুড়া অইছে, আর অইছে না। তো আমার এক ভদ্রলোকে শিখাইছে, জুতা চুরি অইবো রবো, ইলা থও কেনে জুতা? আমি বললাম, "কিলা?" তুমি কেনে ফাইত করি থইলা, হে আইয়া লাইনে পাইলে লইয়া গেলে। জুতা অনো এখান থইয়ার, হউ অনো এখান থইও। অউ হাছাউ এখন আমি বুদ্ধি করি, বুঝাইছি। এখন জুতা আমি বড় বাজার মসজিদো কুনার নমাজ পড়তে হয় নিয়া বক্সো থইলাম, আনাইলে অনো এখান খুললাম, আর 1 মিটার বা 1.5 মিটার সরাইয়া আর এখান খুললাম, বুঝাইছি। অউ হনো এখান, হনো এখান, অউ দোকান দোকানো থইয়া যাইও গিয়া, চুর বারইয়া দুইওখান মিলাইতেও পারতো নায়। কারণ হে তো চুরি, তেরও সময় আছে নি মিলাইতো, তার জুতা না ধরা খাই দিবো। হে যেখানে তাও পায়, অউ ঢুকাইলো আর গেলো গিয়া, বুঝাইছি। অউ এর লাগি বিশেষ করিয়া অউ দোকান দোকানো থই দিও, আর জুতা চুরি অইতো নায়, আর হাছাউ আইজ পর্যন্ত আর পারছে না। আইজ পর্যন্ত আর। বউত ভালা এক বুদ্ধি, বুঝাইছি না, আমারে এক মানষে শিখাই দিছে, আল্লায় তার ভালা করো। কিন্তু থুড়া হেরান আরি বাদে দুইওখান তুকাইয়া মিলাইতে লাগে। অউ বক্সওয়ালা বুধবাও যদি নিবোগি বক্স থাকি, অউ বক্স এগু থই দেয়, অউ বক্স এগু আর মিলাইতে পারবো না, কইবো রে, ইনু কিতা এখান দিবে। আমি দিল্লিত, নিউ দিল্লি স্টেশনো একবার আজমির থাকি ঘুরিয়া আসার সময় 2016 ইংরেজিত, অতার রাং বিছাইয়া স্টেশনর মধ্যে আরাম করিয়ার আমরা। আরেক ভদ্রলোক খুব স্ট্যান্ডার্ড, বেটার সামনে জুতা থোয়া। আখতা অলা 10-11 বছরর বাইচ্চা গিয়া জুতা এখান লইয়া দৌড় দিছে। আমি কইরি, এখান লইয়া দৌড় দিলো, ই বেআন্দাজি গিয়া এখান দি কিতা করতো? বেটায় দেখছি বেটার জুতা গেছে গি, বেটায় তার গাইটুট আটাইয়া গেছে গি, দেখছে বাপ ভালা না, এখন জুতা লইয়া দৌড় দিছে গি, আর একবারে আমার ব্যাগ লইয়া দিবো দৌড়। বেটায় তার আটাইয়া গেছে গিয়া, ইনো আর রইছে না। থুড়া পরে দেখি হগু আর আস্তে আস্তে হউ জুতা খান লইয়া দেখছি গেছে গি তো, আইয়া তারও জুড় মিলাইয়া গেছে। পরে শুনলাম, তারা অলা দিল্লির বড় বড় স্টেশনে একটা জুতা চুর আছইন, মানষর ভালা এখান লইয়া দৌড় দেইন। তুমি তো এক জুতা লইয়া কুনুদিন যাইতে পারতায় নায়, এখান লইয়া যাইবা নি? ইখান কামো লাগবো না, অখান দিল্লির টাউনো গিয়া কইবা নি দেখি, অউ অখানর তো চল মিলে দেও, মানষে কইবা হালার রেজিল খান থাকি আইছি, কইবা নি না লাগবো। জুতা এখান গেলেউ শেষ, আর ইখান ফালাইতায় তো বেকামা। অউ তারা ইখান বুঝইন তো ফালাইয়া যাইবা। আর অইটা স্টেশনর একটা আছইন দৌড়াইয়া আইয়া আর এখান মিলাইলো। এখন তার জুড় মিলাইয়া ভালা স্ট্যান্ডার্ড জুতা। অউ সেকেন্ড হ্যান্ড একটা দোকান আছে, অতাত নিয়া বেচিলাইলো, 100 পাইলেও তো লাভ, লাভ না নি কছে? 100 পাইলে লাভ, কারণ বিনা পুঞ্জি কারবার তো, কুনু পুঞ্জি নাই, লওয়াও লাগলো না, ফুছাও লাগলো না, খালি তো খালি দৌড় এগু দিলো, অউ তো শেষ। তার লাগি বিনা পুঞ্জি, অতার লাগি জুতা একগুরে চুরি করইন খুব নিম্ন স্তরর কাজ। যেতায় ওয়াজো গিয়া, বিভিন্ন বড় বাজারো গিয়া, মেলাত গিয়া মানষর জুতা নেইন চুরি করিয়া, খুব নিম্নমানের কাজ, একগুরে জুতা চুরি করইন। একগুরে কিতা করইন? জুতা চুরি করইন। অউ কইতরা রাসুলুল্লায়, তুমিতাইন ইমামর দার লও, মানে যত দার লইবায় তুমি জন্নতর দার লইলায়, যত খরেদি সরিয়া থাকবায়, তত কিতা? জাহান্নামর দার লইবায়। আবার রাসুলুল্লায় ফরমাইন, عن ابن عمر قال قال رسول الله صلى الله عليه وسلم إذا نعس أحدكم يوم الجمعة فليتحول من مجلسه ذلك। শুক্রবারে মসজিদো গেলে দেখবায় একগুরো মানষর উঙ্গানি আইছে, মানে টিফানি আইছে। নবীজিয়ে ফরমাইন, তুমার যুদি ঘুমর ভাব আইছে, যে জাগাত তুমি আছলায়, অউ জাগাত থাকি তুমি সরিয়া আর এক জাগাত যাও, দেখবায় ঘুম ভাঙ্গি যাইবো। কও সুবহানাল্লাহ। আমরার নবী শিখাইয়া দিতরা, ঘুমর ভাব আইছে এক জাগাত, ঘুমর ভাব আইছে এক জাগাত, অউ জাগাত থাকি তুমি সরি যাও, এক জাগাত আছো, আর উঠি গেলে উঠিয়া সরিয়া আরেক জাগাত যাইবা, অউ ঘুমর ভাব এগু যাইবো গিয়া। নবী অতাও শিখাইয়া দিতরা, সুবহানাল্লাহ। যার জন্য আল্লাহর বান্দেগান, এর লাগি বিশেষ করিয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের মায়ার উম্মত অকল, বিশেষ করিয়া দয়া করিয়া আমরার দুনিয়ার জমিনর মধ্যে, দুনিয়ার জমিনর মধ্যে শুক্রবার দিন আমরা মসজিদর মধ্যে যাইতাম, জুমার নমাজ যাইতে সময় যতটুক সম্ভব ভালো কাপড়, পবিত্র সুন্দর কাপড় লাগাইয়া আমরা যাইতাম। কুটুম বাড়ি যাইতে সময় ভালা কাপড়। আমরা অনেক সময় দেখবায় বাজারো যাইতে ভালা কাপড়, কিন্তু শুক্রবার দিন দেখবায় পুরানা ছিত্রিয়ালা কাপড়। ও ভাই, আমি আল্লার এবাদত বন্দেগি করতে, আল্লার নমাজ আদায় করতে সুন্দর সুন্দর কাপড় লইয়া, ভালা মোটামুটি পরিষ্কার কাপড় লইয়া আমি আল্লার দরবারো হাজিরি দিতাম। শুক্রবার দিন আমরা পুন্না কাপড়, বুঝাইছি? শুক্রবার দিন পুন্না কাপড় লইয়া যাই, ভালা কাপড় লইয়া যাই না, সারা কিছু ভালা কাপড় লইয়া যাওয়ার চেষ্টা করো। যাই হোক, এর লাগি বিশেষ করিয়া জুমার দিন আমাদের দেশের মধ্যে কি করা হয়? জুমার দিনর মধ্যে আমরার দেশো কুনু সময় বিবাহর দিন ধার্য করা হয়, ইটা ভালা। আমরার মুসলমানর লাগি জুমার দিন বিবাহর দিন ধার্য করন জানি ভালা, বেহতর ভালা। আমরার দেশো সুবিধার্থে খালি রবিবার দিন দেখবায় বিবাহ কররা, রবিবার দিন শিরনি কররা। তবে আমরা ইসলামিক ল মতে শুক্রবার দিন ভালা, রবিবারে পারবা, জায়েজ আছে, কুনু নাজায়েজ নাই, পারবা, কুনু অসুবিধা নাই, বৈধ অবৈধ নাই। তবে আমরার ইসলামিক ল মতে এই বারটা বড় ভালা। জুমার দিন আপনার ছেলের বিবাহর দিন আয়োজন করইন, শুক্রবার দিন মেয়ের বিবাহর দিন আয়োজন করইন। এই শুক্রবার দিন বন্দাদের আমলনামার মধ্যে গিয়া সওয়াব গিয়া আল্লার দরবারো পৌঁছে, যার কারণে এই জুমার দিন সারায় খুশবু লাগাইবার কি করউক্কা, চেষ্টা করউক্কা। জুমার দিন সবে আতর থুড়া থুড়া মাখিতা, বুঝাইছি? অলাউ এক কিতাবো পাইছি, নিজর টাইন যুদি আতর থাকে না, তে গেরান আলা তেল ঘরর বিবি অকলর কাছ থাকিও নিতায়। দোয়াই আল্লার, বুঝবাইতরায়। ঘরর বিবি অকলর কাছে গেরান আলা একটা তেল থাকে না নি বা? হউ যে নেহার তেল, আরো কিতা একটা বাজাজ তেল, ইগু বাক্কা গেরান আলা রানি। তেবো অতাও থুড়া মাখিয়া যাইতা, গেরান লাগাইয়া শুক্রবারে। ও আল্লাহ, আমরার দেখবা কাপড়ো খালি গামর গন্ধ, এক গুড়ে, বুঝাইছি? কেউরর আছে বিড়ির গন্ধ, বুঝাইছি? হ্যাঁ, তো বিড়ি খাইতায় রে বা খাও, ই জুম্মাত যাইবার আগে মুখো গন্ধ লইয়া কি? আল্লাহকে ওয়াস্তে দয়া করিয়া ই জুম্মাত যাইবার আধা ঘন্টা, 1 ঘন্টা কথা বন্ধ করিয়া মুখ পরিষ্কার করি যাও। মুখো বিড়ির গন্ধ লইয়া নমাজ যাইন কি প্রায় জাগাত দুখ লাগে শুনিয়া, ওটা বুঝা যায়। আল্লাহকে ওয়াস্তে খুশবু লাগাইয়া নিজর আতর ছাড়ি গেছে, কইতরা ঘরর বিবি অকলর কাছ থাকি গেরান আলা থুড়া তেল লাগাইয়া থবো যাও, বুঝাইছো নি? অন্তিক থুড়া খুশবু লাগাইয়া যাও। অলা গুরুত্ব আইছে, আমরা শুক্রবার দিন খুশবু লাগাই না। আর শুক্রবার দিন সদকা করা অইলো গিয়া সওয়াব। শুক্রবার দিন সদকা করা সওয়াব, সারায় 10 টেকা করিয়া নেও, একবারে নিম্ন স্তরের 10টা টেকা। মসজিদো গিয়া শুক্রবার দিন 10 টেকা, 10 টেকা করিয়া যখন দিবায়, বাক্কা টেকা অইযাইবো, মসজিদর একটা ইনকাম অইবো। আর তুমি শুক্রবার দিন সওয়াবর অংশীদার বেশি করিয়া অইবায়। শুক্রবার দিন সওয়াবর অংশীদার অইবায়।